บ่ใจ้อยู่อย่างตะเกียะ อย่างสโลแกนแผ่นสปอตตะเกียะ จนเครียดกิ๋นเหล้า จนเครียดกิ๋นเหล้า ก็กิ๋นติ๊กๆ มันก็เครียดติ๊กๆ อะ เมื่อกิ๋นนี่บ่เครียด เพราะมันเมาอยู่ เมาส่างมาก็เครียดแถม กิ๋นแถม เรียกว่าศุกร์เมาเสาร์นอน อาทิตย์ถอนจันทร์ลา ประมาณบ่ได้หยังสักวันนั่นน่ะ เนาะ แต่ก่อนนี่ขวดเข้าสี่คน บ่าเดี่ยวลดแล้ว ขวดเหลือสองคน แต่ก่อนนี่ขวดเข้าสี่คน เอาประมาณลดจ๋ำนวนพ่องกะป้อ ลดแล้ว จากขวดเหลือสี่คน เหลือขวดเหลือสองคน วันไหน อี่ป้ออะหยังกะเพลงอะ เพลงตี้เปิ้นแต่งออกมา อี่ป้อกิ๋นเหล้าวันกี่ขวด ก็ปี๋ไหน 365 วัน อี่ป้อก็กิ๋น 365 ขวด บ่ได้ อี่ป้อต้องลด เอ๊ะ ไอ้หื้อป้อลดอย่างใด วันละสองขวด บ่ได้ อี่ป้อต้องลดแถม ไอ้ป้อขอวันขวด เออ อี้กะป้อ ลดเต๊อะวันขวดอี้ ก็ลดวันขวด มันก็มีค่าเต้ากับมันก็ปี๋นึ่งก็ลองเอามาคูณผ่อลอ มันก็ 365 อยู่ดี ลดหื้อเหลือวันขวด ก็มันก็แน่กั๋นเนาะ อี่ป้อเอาอย่างอี้ลดเน่อ เออ อี้กะวันขวด เออ เนาะ ศรัทธาญาติโยม อย่างกำโบราณเปิ้นว่าจาใด กาบศีลห้าเปิ้นบอกว่า กันว่าเกยกิ๋นปันลดเหลือสัก 500 ยามเมื่อสุดสายบ่ายซ้อย มันก็จักตัดขาดอาลัย อันนี้บทกาบศีลห้านะ อาตมาจะมาอธิบายหื้อญาติโยมได้ฟังว่า เปิ้นหมายเถิงอะหยัง กันเกยกิ๋นปันลดเหลือสัก 500 คนโบราณเฮา เปิ้นเอามาด เปิ้นวัดขวดเนี่ย ขวดก๋มใหญ่ๆ เนี่ย เปิ้นฮ้องว่าขวดปัน บางตี้เปิ้นก็ฮ้องปาง บางตี้ก็ฮ้องขวด ปางปัน ปางแป๊บ ปางปันนี่ก็คือขวดก๋มใหญ่ๆ น่ะ ปางแป๊บก็คือขวดแป๊บ ขวดแบน แล้วก็ปางเหลี่ยมนะ ปางเหลี่ยมก็คือพวกเครื่องดื่ม กระทิงแดงกา เอ็มร้อยกา อย่างกั๋นนะ เปิ้นฮ้องว่าปางเหลี่ยม เปิ้นฮ้องปาง หรือว่าขวด ปันเนี่ยก็คือมันเต๋มขวดน่ะ ขวดก๋มน่ะ มันเต๋ม ก็เฮาเกยกิ๋นขวดก๋มน่ะ ขวดปันน่ะ เฮาก็ลดเหลือสัก 500 ก็คือกิ๋นเต้าเกิ่ง เกยกิ๋นขวดนึ่ง ก็หันมากิ๋นเหียเกิ่งขวด ยามเมื่อสุดสายบ่ายซ้อย มันจะตัดขาดอาลัย ต่อไปมันก็จะบ่ถามหาละ ก้อยลดไปเตื้อน้อย เตื้อน้อย เตื้อน้อย เหมือนคนสูบบุหรี่ ศรัทธาญาติโยม คนสูบบุหรี่ สูบจัดๆ แล้วจะมาเลิกกำเดียว หักดิบกำเดียว ก็เดี๋ยวก็ปิ๊กไปสูบแหมเนาะ ต้องก้อยผ่อนไป ผ่อนไป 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 ต่อไปมันก็ผ่อนได้ตี้ละ ก็บ่สูบละ เหมือนตี้ญาติโยมเกยกิ๋นเหล้าเหมือนกั๋น สะพ่องกิ๋นกำปันน่ะ กิ๋นกำขวดก๋มใหญ่ๆ อะ ถ้าลดเหลือสัก 500 ต่อไปก็ก้อยตัดไป ก้อยบัน ก้อยกิ๋นไปเตื้อน้อยเตื้อน้อย มันก็จะหยุดไป ถ้าหักดิบมันทำหื้อสุขภาพมันปรับตั๋วบ่ตัน แน่ เปิ้นว่าอี้ ก็เกยมีแฟนรายก๋านของต้านบิ๊กบอสของเฮา แต่ก่อนนะ บ่ฮู้ว่าบ่าเดี่ยวนี้เปิ้นอยู่ตี้ไหนนะ ตี้เป๋นแฟนรายก๋าน เมื่อก่อนเปิ้นก็กิ๋นน่ะ กิ๋นเหล้า ด่าแฟนเปิ้น ถ้าแฟนเปิ้นเปิดวิทยุฟังรายก๋านธรรมะ จะไปมาเปิดนี่เน่อ ก็ได้จะแหลวตึงหัวคนตึงวิทยุ เอาเข้า เอาเข้าก็ แฟนเปิ้นก็บ่เปิดแฮง เมื่อบ่เปิดแฮงเปิ้นฟังธรรมะ เปิ้นก็ลักฟังอยู่ เปิ้นลักฟังอยู่ เอ๊ะ แต่ก็บ่ได้ยิน ได้ยินแวบๆ วอบๆ ขอเร่งพ่องลอ เริ่มจะมีใจ๋เป๋นธรรมะแล้วลอ เร่งพ่องลอ เยียะ พอมาเร่งหื้อฟังก็เริ่มจะหันคอยต๋ามไปก็ แกก็หยุด หยุดอัตโนมัติ เพราะว่าได้ฟังธรรม เพราะว่าต๋อนตี้สถานีวิทยุเปิดครั้งแรก เมื่อ 2549 เปิดสถานีครั้งแรก ตี้บนวัดพระธาตุดอยน้อย คลื่น 88.75 เมกะเฮิรตซ์ ต๋อนนั้นโยมจะโทรมาเรื่อยๆ แล้วก็ต้านบิ๊กบอสของเฮาจะถามว่า วันนี้กิ๋นก่อ บ่กิ๋นละครับ เนี่ย วันนี้กิ๋นก่อ บ่กิ๋นครับ แกจะโทรมาเป๋นประจ๋ำ ประจ๋ำ แกบอกว่าแกเลิกได้โดยอัตโนมัติ ในต๋อนนั้นนะ อันนี้ย้อนยุคไป 10 กว่าปี๋นะ ย้อนยุคไป 10 กว่าปี๋ละ ต้านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นจะถามประจ๋ำอะ วันนี้กิ๋นก่อหา บ่กิ๋นละ แต่ก่อนนี่ได้ยินเสียงคือวิทยุเปิดธรรมะตึงบ่ได้ สุมาเน่อ หาจะฟังเพลง เอาไปเปิดอันนี้ก็ได้แหลวตึงวิทยุ แหลวตึงหัวคน เอาเข้าแฟนเปิ้นก็เลย เป๋นหยัง แฟนเปิ้นก็นับว่าแฟนเปิ้นก็มีความอดทนขนาดนะ เปิ้นก็ก้อยเปิดลิบๆ เปิดบ่แฮง ทีนี้ก็ไถ่ติดใจ๋อะนะ เปิดแฮงๆ หน้อยก้า เปิดแฮงๆ หน้อยก้า จะฟังตวยลู่ เอ๊ะ ทีนี้พอได้ฟังก็ ต๋อนนั้นครูบาอาจ๋ารย์เปิ้นก็มานักหนาปาบ้านแต่ละคืนนะ อู้ว่าแต่ละคืนนะ วันติ๊ด ศุกร์เสาร์ติ๊ดนี่จะเป๋น ศุกร์เสาร์ติ๊ดนี่จะเป๋นต้านอาจ๋ารย์หลวงป้อ ต้านพระครูสุนทรปัญญารัตน์ หลวงป้อสถิตสารคุณ หลวงลุงชัยวัฒน์ นาคเสโน นี่ ถ้าเป๋นศุกร์เสาร์ติ๊ดนี่นะ วันจันทร์ก็หลวงป้อสุเมธธรรมเสวี ต้านพระครูกัลยาณปราโมทย์ หลายรูปหลายต๋นหลายองค์ ก๋านปุ๊ดผัด เนี่ยว่าไม่ว่างเลยสำหรับแต่ละคืน แต่ละคืนนี่นะ แต่ละคืนต๋อนตี้เฮาเปิดมาแรกๆ อะ แล้วก็เปิ้นก็มีก๋านอู้สนทนากั๋น อันนี้อาตมาก็ไหนๆ ได้อู้เนาะ อาตมารอดต๋ายก็กับรายก๋านธรรมะเนี่ย ศรัทธาญาติโยม อาตมารอดต๋าย เหมือนกับปาฏิหาริย์นะ ถ้าศรัทธาญาติโยมถ้าฟังอาตมาอู้นี่อาจจะบ่เจื้อ แต่อาตมาเป๋น อาตมาฮับประกั๋นว่าเรื่องตี้อาตมาอู้เนี่ยมันเป๋นเรื่องจริง คือว่าอาตมารอดต๋ายจาใด คือครั้งนึ่งอาตมาบ่สบาย อาตมาเป๋นหอบเป๋นหืด เพราะมันเป๋นช่วงหน้าฝน วันนั้นเนี่ยอาตมาบ่ม่วนวันค่ำละวันนั้น โอ้ บ่ไหวละ ค่ำมาอาตมาตึงบ่เอาสักอย่างอะ หนาว หนาว ฮ้อน ฮ้อน หายใจ๋ก็บ่ออก อาตมาก็ฉันยา เมื่ออาตมาฉันยาไป อาตมาก็หลับไป เพราะว่ายาหืดหอบเนี่ย ถ้ากิ๋นแล้วมันตึงหลับทันที ต๋อนนั้นอาตมาก็มันก็ฮู้อยู่หน่อยนึ่ง ก็คือเคิ้ม ยังบ่เถิงขั้นว่าหลับ แต่อาตมาฮู้สึกว่าต๋อนตี้อาตมาหายใจ๋ออก มันตึกละ มันหมีละ มันเหมือนกับเฮาเป่าลูกโป่งสุดแล้ว มันโซ่เดียวละ อาตมาฮู้ตั๋วเก่าว่าบ่มีลมหายใจ๋ ซึ่งบ่มีใผสักคนนะ ต๋อนนั้นอาตมาอยู่คนเดียว คือพอเฮาหายใจ๋เข้าแล้วพอเฮาหายใจ๋ออก มันฟื้อเดียวนะ ฮู้อยู่ว่าลมหายใจ๋ตั๋วเก่าหมด แต่ความฮู้สึกนั้นยังบ่ดับเตื้อ อาตมาก็มาได้ยินเสียงครูบาอาจ๋ารย์ มีหลวงป้อต้านพระครูสุนทรปัญญารัตน์ มีต้านอาจ๋ารย์บรรยง อภิวัฒโน นะ หรือว่าต้านบิ๊กบอสของเฮานี่นะ หลวงป้อสุเมธธรรมเสวี หลวงลุงชัยวัฒน์นาคเสโน หลวงป้อสถิตสารคุณ แล้วก็ครูบาอาจ๋ารย์หลายๆ รูป ทั้งครั้งนั้นอาตมาบ่ได้เปิดวิทยุ อาตมาบ่ได้เปิดวิทยุ แต่ว่าเสียงของต้านพระคุณเจ้าหลายๆ รูป เหมือนกับเปิ้นออกวิทยุ เหมือนกับเปิ้นอู้วิทยุ ทั้งนี้อาตมาบ่ได้เปิด แล้วสติของอาตมา ลมหายใจ๋อาตมามันก็คืนมา ศรัทธาญาติโยม ลมหายใจ๋มันก็ เฮาหายใจ๋เข้าได้อะ ทีแรกมันถึงฮู้ว่าหายใจ๋เข้ามีละ หายใจ๋ออกโพ่มันก็หมดท่าละ คือฮู้ว่าลมหายใจ๋ตั๋วเก่าหมด แต่ว่าทันใดนั้นความฮู้สึกในครั้งนั้นก็เหมือนกับว่า พระคุณเจ้าตังหลายเปิ้นก่ำลังสนทนาธรรมกั๋นตางวิทยุ แล้วอาตมาก็ได้ลมหายใจ๋คืนมา อันนี้อู้หื้อศรัทธาญาติโยมจะเจื้อหรือไม่นะ อยู่ในความพิจารณาของ พินิจพิเคราะห์ของศรัทธาญาติโยม อันนี้ย้อนเมื่อปี๋ 49 นะ ศรัทธาญาติโยม ย้อนเมื่อปี๋ 49 สมัยตี้สถานีวิทยุเปิดมาใหม่ๆ เลย ซิงๆ เลย อันนี้อู้หื้อศรัทธาญาติโยมฟังเนาะ ว่าศรัทธาญาติโยมพิจารณาเอาว่าเรื่องนี้จะจริงก่อ แต่อาตมาประสบได้ตั๋วเก่าเลย ลมหายใจ๋อาตมาคืนมา เพราะพระคุณเจ้าสนทนากั๋น เนาะ เฮามาฟังนิทานบ่ ศรัทธาญาติโยม เฮามาฟังนิทานสนุกๆ กั๋นเนาะ วันนี้ละอ่อนก็อาจจะฟังอยู่ อาตมาจะเล่านิทาน ความจริงอาตมาก็เล่าไปหลายเตื้อแล้ว อาตมาก็เล่าไปหลายเตื้อละ แต่ศรัทธาญาติโยมบางท่านบางคนเปิ้นก็บ่ได้ฟังเตื้อ บางท่านบางคนเปิ้นก็เกยฟังอาตมาเล่ามาละ จะใดก็ฟังต่อกั๋นไปก่อนเนาะ เพราะว่าวันนี้อาตมามาบริหารแตนหลวงลุงชัยวัฒน์นาคเสโน วันพัดหน้าศุกร์หน้าหลวงลุงก็จะมาดำเนินรายการต๋ามปกติ วันนี้อาตมามาบริหารแตนก็บ่ได้เกียกะได้เกียมหยัง หมอกสักเตี้ยงไปเจเจว่า มาเพเน่อ นิมนต์เพเน่อ อาตมาก็เลยบ่มีข้อมูลอันใด ก็เลยเอาเรื่องเก่าปิ๊กมาเล่าใหม่ ศรัทธาญาติโยมเนาะ เล่าหื้อละเอกละอ่อนเปื้อจะได้ฟังตวย วันนี้อาตมาจะเอาจากนิทานพื้นบ้าน จากหนังสือภาษาไทย ป.4 จะเป๋น ป.4 เล่ม 2 ก่อ อาตมาก็จ๋ำบ่ ภาษาไทย ป.4 เล่ม 2 ป.4 ป.4/2 หนังสือมานะมานีเนี่ย แต่บทตี้ กำว่าบทตี้ 24 กับบทตี้ 25 เนี่ย หนังสือมานะมานีนี่นะ อาตมาก็จ๋ำบทตี้บ่ได้ละ แต่อาตมาก็จ๋ำนิทานเรื่องในเรื่องนี้ได้ ก็จะเอามาเล่าหื้อลูกๆ หลานๆ ได้ฟังกั๋น เอา เฮามาฟังนิทานกั๋นดีกว่าเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวลาเนาะ เมินมาละ บ่ได้หื้อจื้อเรื่องเปิ้นเตื้อ โอ้ย วันนี้เป๋นอะหยังก็บ่ฮู้เนาะ วันนี้นะเป๋นเบอร์เบอร์จะใดฮู้ นิทานเรื่องนี้มีจื้อว่า ตาเหลวยับป๋าเยี่ยน จื้อหนังสือเปิ้น ในนิทานในหนังสือจื้อเรื่องเปิ้นบอกว่าตาเหลวตกปลาไหล แต่อาตมาก็เอาเป๋นปื๊นเมืองอันเนี้ยว่าตาเหลวยับป๋าเยี่ยน ศรัทธาญาติโยม ถ้าว่าอยู่ในอายุ ราวๆ สัก 50 ป๋ายคงจะได้อ่านเนาะ ถ้าว่าใผในสมัยนั้นได้อ่านหนังสือมานะมานีเนี่ย จะมีหนังสือ จะมีนิทานเรื่องเนี้ย บทตี้ 24 หรือว่าบทตี้ 25 เนี่ย อาตมาจ๋ำบ่ได้ละ น่าจะเป๋นบทตี้ 24 มากกว่ามั้ง น่าจะเป๋นบทตี้ 24 ก่อ อาตมาก็บ่จ๋ำแล้วนะ บทตี้มันนะ แต่ว่าจ๋ำก้าเนื้อถ้อยกระทงความนะ มีหนังสือเรื่องตาเหลวจับปลาไหลเนี่ย ตาเหลวยับป๋าเหยี่ยนเนี่ย เรื่องราวจะเป๋นอย่างใดนั้น ศรัทธาญาติโยมก็อดถ้าดาฟังกั๋นลำดับต่อไป เมินมาละ มีป้อเฒ่าคนนึ่ง ป้อเฒ่าคนนี้จื้อว่าตาเหลว หรือป้ออุ๊ยเหลว เอาพ่องว่าจื้อเปิ้นผิดก้าต้านอาจ๋ารย์ น่าจะเป๋นตาเหลียวมากกว่า บ่ใจ้ตาเหลียว ตาเหลว สระเอ หอ ลอ วอ จื้อเปิ้นว่าตาเหลวตกปลาไหล สระเอ หอ ลอ วอ บ่ใจ้อาตมาว่าผิด อันนี้อาตมาว่าถูก เปิ้นเขียนมาอย่างอี้ ในหนังสือเปิ้นเขียนมาอย่างอี้ว่าตาเหลวจับปลาไหลเนี่ย ตาเหลวยับป๋าเหยี่ยนเนี่ย ตาเหลวนี่เป๋นนักยับป๋าตัวยง ไปตี้ไหนเขาจ๋นว่าออกคันค้ำในก๋านยับป๋าของตาเหลว เพราะว่าตาเหลวนี่ยับป๋าเก่ง บ่ว่าวันนั้นจะเป๋นวันพระวันศีล เข้าพรรษาออกพรรษา ปี๋ใหม่ สงกรานต์ ปี๋ใหม่บ้าน ปี๋ใหม่ขึ้นปี๋ หรือว่าสุริยุปราคา จันทรุปราคา ฝนจะตกฟ้าจะฮ้อง ตาเหลวยับป๋าได้ วันนั้นจะเป๋นวันวิปโยค วันนั้นจะเป๋นวันผีหัวหลวง วันนั้นจะเป๋นวันไชยฤกษ์ ตาเหลวยับป๋าได้ ถือว่ายับป๋าได้นักกว่าเปื้อน จ๋นเปื้อนๆ เนี่ยคันค้ำความยับป๋าของตาเหลว นี่ มันอย่ามอกใดบ่ฮู้เนาะ ถ้าอย่าตั๋วเก่งนะ ตาเหลวนี่นะ จ๋นเปื้อนเดียวกั๋นบอกว่า ถ้าตาเหลวไปเขาตึงบ่ไป ถ้าไปเขาก๊าน เขาว่าอั้น โอ้ ปู่เหลวไป ห้ามไปดู เออ ไปก็ไปก๊านปู่เหลวเนี่ยก่ะ เออ ไม่ก๊านมอกใดหมัวเนาะ ทำหื้อตาเหลวก็ย่ามใจ๋ว่า เออ ในตี้สุดใผก็สู้เฮาบ่ได้ หมู่หาป๋านี่เป๋นหมู่ขี้ขลาดต๋าขาวอี้ลอ มันก๊านเฮา เฮาไปตี้ไหนนี่ใผได้ยินจื้อตาเหลวแล้วต้องผวาทุกที อ๋อ เน็ตแต๊ วันนึ่ง ตาเหลวกึ๊ดว่า โอ้ ป๋าแถวนี้ก็หาได้นักละ หามาตึงวันตึงวันละก็ก้าย อยากจะไปหาป๋าตี้มันชุมๆ หน่อย ป๋าตี้ไหนมันชุม เฮาจะไปจุดนั้นนะ แต่ว่าเฮือของเฮาเนี่ย มันสั้น จะเยียะจาใดดี ตาเหลวก็เลยไปยืมเฮือของเปื้อนตี้มีลำใหญ่ ตี้มีลำใหญ่แล้วก็ยาวกว่าเฮือของตั๋วเก่า เมื่อได้เฮือแล้วตาเหลวก็จัดแจ๋งหาข้าวป๋าอาหาร ห่อข้าวห่อน้ำ อี้ลอ เกียมข้าวสุกข้าวสารไปเอาไว้หุงกิ๋น เผื่อว่ามาบ่ตัน นี่ ตาเหลวออกจากบ้านตั้งแต่เจ๊าตรู่ ประมาณตี 3 ตี 4 ตาเหลวก็ไปละ ไปนั่งตกเบ็ด ใส่เหยื่อเบ็ดละไว้ ตาเหลวก็นั่งว่า เอ๊ะ วันนี้ป๋าจะมากิ๋นก่อหา นี่ ป๋าจะมากิ๋นก่อหา วันนั้นบ่ฮู้ว่าเป๋นวันอะหยัง มันเป๋นวันคึดวันจาหยังก็บ่ฮู้ ป๋าบ่ยอมกิ๋นเหยื่อเบ็ด ป๋าบ่ยอมมากิ๋นเบ็ดของตาเหลวเลย ทำหื้อตาเหลว เอ๊ะ วันนี้มันเป๋นวันอะหยัง กู้เตื้อนี่ ฮู้ เฮายับป๋านี่ คนตึงจะป้อกั๋ว วันนี้เยียะหยังป๋านี่บ่มากิ๋นเหยื่อเบ็ด มันเป๋นจาใดมันบ่มากิ๋น มันเหตุอีหยัง มึงไปไหนกั๋นหมด มึงไปใสกั๋นหมด มึงบ่มากิ๋นเบ็ดกู้ ต๋าเหลียวเป๋นลาวแต๊ เออ หมู่ป๋าเอ๋ย พวกมึงไปใสกั๋นหมด วันนั้นป๋าบ่ยอมกิ๋นเบ็ดของต๋าเหลียว ทำหื้อต๋าเหลียว เอ๊ะ ข้าวงายก็บ่ได้กิ๋น เพราะว่าก๋านจะกิ๋นข้าวก็กั๋วป๋ามากิ๋นเบ็ด ก็นั่งเฝ้าหั้นนะ ศรัทธาญาติโยม ต๋าเหลียวนี่นะ นั่งเฝ้าเบ็ด คอยว่าป๋าจะมากิ๋นเหยื่อเมื่อใด แต่จ๋นแล้วจ๋นเล่าป๋าบ่ยอมมากิ๋นเหยื่อ จ๋นตะวันปอบ่ายอ้อยจ๊อย จ๋นตะวันบ่ายอ้อยจ๊อย ต๋าเหลียวก็ อ้า วันนี้เป๋นวันอะหยังบ่ฮู้ ป๋าจะกิ๋น ป๋าก็บ่มากิ๋นเบ็ด นอนสักกำมะ เออ ต๋าเหลียวเนี่ย นอนบนเฮือหั้น นอนบนเฮือหลับไป ในขณะตี้หลับไปก็มีป๋าตั๋วใหญ่มากิ๋นเหยื่อเบ็ดของต๋าเหลียว ทำหื้อ เต้า ต๋าเหลียวสะดุ้งแหละ เฮือไหวหยบหยับ หยบหยับ โห อะหยังนี่ เออ แผ่นดินไหวกานี่ สะดุ้งตื่นมาผ่อโปดเต้า มีป๋าตั๋วใหญ่ๆ ป๋าตั๋วบิ๊กเลย ศรัทธาญาติโยม เรียกว่าป๋าเยี่ยน หรือว่าป๋าไหล หรือว่าบิ๊กเยี่ยน เออ เนาะ พื้นเมืองเหนือเรียกว่าป๋าเยี่ยนนะโยม แต่ถ้าเป็นภาษากลางก็เรียกว่าปลาไหล แต่ถ้าเป็นภาษาพื้นเมืองทางเมืองเหนือเราเรียกว่าปลาเยี่ยนนะโยมนะ เอ้ เฮาต้องอธิบายหื้อเปิ้นฟังตวยลอ ต๋าเหลียวผ่อไป โอ้ ป๋าเยี่ยนตั๋วบ่าเล็กบ่าเล่นมากิ๋นป๋า มากิ๋นเหยื่อเบ็ด สูมาเน่อ มากิ๋นป๋าวะ เดี๋ยวหลวงพ่อมานิดจะตี๋หัวละ ป๋าก็มากิ๋นเบ็ด ทำหื้อเฮือเนี่ยจะล่มแลบ่ล่มแล ต๋าเหลียวหันท่าบ่ได้ก๋านก็โดดออกจากเฮือแหละ ไปบอกคือจาวบ้านตังหลาย ว่ามาจ้วยกั๋นกำ มาจ้วยกั๋นกำ มาจ้วยกั๋น มาจ้วยกั๋นยับป๋าจ้วยเฮากำ ทีแรกบ่มีใผเจื้อต๋าเหลียว เพราะว่าเขาฮู้จักกิตติศัพท์ของต๋าเหลียวเนี่ยมันขี้โวหน่อย เออ ปู่เหลียวโว เออ จะไปเจื้อมัน มันอย่ามา มันป๋าตี้ไหนจะมากิ๋นเบ็ดจ๋นว่าเฮือปอจะล่ม เอ๊ะ แต่บ่ได้จุนะ มาจ้วยกั๋นกำแล ทีแรกก็บ่มีใผเจื้อ แต่เอาเข้าๆ เนี่ย ต๋าเหลียวก็บอกคือขัดใจ๋โวยๆ ว่าเฮือข้าจะล่มเนี่ย หั้นก็ เขาก็เลยมาผ่อ เมื่อเขามาผ่อก็หันว่าเฮือของต๋าเหลียวเนี่ย มันจะจ๋มแลบ่จ๋มแลละ เออ ป๋าเยี่ยนตั๋วแต๊ตั๋วว่าไอ้หลอ เขาก็เลยจ้วยกั๋นยับ จ้วยต๋าเหลียวยับ เมื่อยับได้แล้วต๋าเหลียวก็ชำแหละป๋าแจกจาวบ้านตี้มาจ้วยกั๋นยับ ต๋าเหลียวนี่นะ ชำแหละป๋าแล้วก็แจกจาวบ้านเอาไปกิ๋น แต่ป๋ายังเหลือแถมเกือบเกิ่งลำเฮือ ป๋าใหญ่มอกใดบ่ฮู้เนาะ ต๋าเหลียวก็เอาไปแลกข้าวสารนะ เอาไปแลกข้าวสารได้เต๋มลำเฮือปอดี อ้าว เวลานั้นก็เป๋นเวลาค่ำ ต๋าเหลียวก็พายเฮือกึ๊ดว่าจะปิ๊กบ้าน พอพายเฮือจะปิ๊กบ้านก็ ตะวันก็เริ่มค่ำไป ค่ำไปละ เอาเข้าเข้าก็มืดละ มืดละ ผ่ออันใดก็บ่ใค่หันละ ต๋าเหลียว เอ๊ะ เยียะใดนี่ ค่ำก็ค่ำ พยายามจะจ้ำเอ้า จ้ำเอ้าเนาะ เออ บึดจ้ำบึด จ้ำบึด จ้ำบึดน่ะ พยายามจะจ้ำเฮือพายไป ทีนี้ก็ไปหันใส่ ทีนี้ก็มีเสือตั๋วนึ่งนะ เสือตั๋วเนี่ย มันก็ท่าจะดักสัตว์ ไปนอนอยู่ฮิมตะฝั่ง ต๋าของเสือเนี่ย มันเป๋นประกายเหมือนกับมีไฟ เหมือนกับขอนไม้ไหม้ไฟอะ เหมือนกับขอนไม้ติดไฟ ต๋าเหลียวก็ดีใจ๋ หือ หาจะได้หุงข้าวแล้ว ปะโธ่ ใผเอาขอนไม้มาไว้นี่มีไฟติด มีไฟติดเหีย โต้ ก็เดี๋ยวจะเอา เดี๋ยวจะต๋ามไฟนี่ นี่ล่ะ ตาเหลียวนี่ก็วาดเฮือเข้าไป ไปส่องผ่อโดยบ่ฮู้เป๋นเสือ ก็นึกว่าขอนไม้ เอาไปผ่อ จะเอาไฟตี้ขอนไม้นี่แหละ จะต๋ามไฟตี้ขอนไม้เนี่ย ก็วาดเฮือไป ไปเถิงก็เอาโซ่มัดหางเสือไว้ เอาโซ่มัดหางเสือไว้ เมื่อจัดก๋านมัดหางเสือ เสือก็ตึงว่าอย่างมัน เสือก็ว่า เอ้อ มันเป๋นจะใดบ่ะ เสือก็งงมันน่ะ ก็ไอ้นี่มันเยียะอย่างใดก่อเนี่ย มาเอาเจื้อเอาโซ่มามัดหางหื้ออย่างบ่าเดี่ยวนี้ เสือก็ตึงว่าอย่างมัน ตาเหลียวก็เปียได้กม ก็เอากมไปแหย่เข้าต๋าเสือ เปื้อหวังว่าไฟจะติด เอากมไปแหย่ต๋าเสือ เปื้อว่าหวังว่าไฟจะติดพรึบ แล้วจะเอามาจิไฟหุงข้าวเอกอะเนาะ เอาแหย่เต้าใดไฟก็บ่ติด เสือก็ว่า ก็บ้านนี้มันเยียะอย่างใดก่อนี่ เออ มันเยียะอย่างใดก่อเนี่ย มันมาเยียะอย่างนี้ มาเอาหยังมาจิต๋าฮาเนี่ย ก็เอากมแหย่ แหย่ แหย่เข้าไปจ๋นชิดต๋าเสือ เปื้อหวังว่าไฟจะติด แต่ก็บ่มีไฟ ทำหื้อต๋าเหลียวเนี่ยโขด โอย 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 กมนี่ก่อน้ำมันมันบ่มีก็ว่าจะได้เนาะ โขดล้ำอะ ก๋ำกมเนี่ยยอกเข้าต๋าเสือซะได้ ญาติโยม ก๋ำกมเนี่ยยอกต๋าเสือ เสือก็งงอยู่แล้วไง สะดุ้ง โดนกมยอกต๋า เสือก็ลากเฮือของต๋าเหลียวขึ้นฝั่งแหละ เออ ต๋าเหลียวก็ จ้วยน้อย จ้วยน้อย ขอนไม้ล่น ขอนไม้ล่นได้ ขอนไม้ล่นได้ จ้วยน้อย ขอนไม้ล่นได้ อี้เหรอ ปะโต้ กว่าตี้เสือจะหลุดออกจากเฮือของต๋าเหลียว ก็ทำหื้อเฮือของต๋าเหลียวเนี่ย ยืดออกไปแหม 2 ศอก ศรัทธาญาติโยม เสือลากจ๋นเฮือของต๋าเหลียวเนี่ย ยืดออกไปแหม 2 ศอก วันนั้นต๋าเหลียว โอ้ย จะเยียะจะใดเนี่ย จะเข็นเฮือปิ๊ก จะเข็นเฮือลงน้ำก็เข็นลงบ่ได้ เยียะใดก็เลยนอนเหียบนบกหั้นนะ ยุงก็ขบ บ่ได้หลับได้นอน ลุกเจ๊ามาต๋าเหลียวก็ไปหาผลไม้กิ๋นแก้หิว ขณะตี้ต๋าเหลียวไปหาผลไม้อยู่นั้น หมู่ไก่ป่าก็ปากั๋นบินมากิ๋นข้าวตี้เฮือของต๋าเหลียวจ๋นเกือบหมด เมื่อต๋าเหลียวปิ๊กมา โห ข้าวเฮายังเหลือน้อยเดียว อ๋อ คงจะพวกไก่ป่าหมู่นั้นนะกะนั้น กำเดียว กำเดียว กำเดียวจะบอกมอกหื้อมัน ต๋าเหลียวก็ไปตัดหวายมา ไปตัดหวายมา เอามามัดกับกระทงเฮือเปื้อแป๋งกับดัก ยับไก่ ปรากฏว่าไก่หมู่นั้นกิ๋นแล้วอะ เกิดย่ามใจ๋ ปากั๋นมากิ๋นข้าวในเฮือของต๋าเหลียวแถม กำนี้ต๋าเหลียวมันก็จึงติดกับดักของต๋าเหลียวกู้ตั๋วกู้ตั๋วแหละ ไก่นะ ไก่ป่านะ เป๋นหมู่อะ ติดเฮือติดกับดักของต๋าเหลียวหมด ต๋าเหลียวก็ดีใจ๋ว่าไก่ติดกับดักแล้วบ่ ไก่ติดเฮี้ยวแล้วบ่ ก็เลยโห่ขึ้นนะ ศรัทธาญาติโยม ต๋าเหลียวก็เลยโห่ขึ้น โห่ฮี่ เอ้ยเนาะ ไก่ก็สะดุ้ง ไก่ป่าก็สะดุ้ง จะไปตางใดก็บ่ได้ ก็ยกเฮือต๋าเหลียวลงน้ำซ่วม ต๋าเหลียวดีใจ๋ละ บ่ต้องเข็นเฮือลงน้ำ เพราะว่าไก่ปาเฮือบินลง ไก่ปาเฮือ ไก่ยกเอาเฮือลงน้ำ ต๋าเหลียวก็ดีอกดีใจ๋ ฆ่าไก่กำตั๋ว กำตั๋ว กำตั๋วจ๋นหมด แล้วก็ฉีกกระเพาะไก่เปื้อเอาข้าวคืน ฉีกเหนียงมันนั่นนะ ฉีกเหนียงไก่อะ ฉีกเหนียงไก่โผเอาข้าวคืน ไปบ่ปอได้ข้าวตี้ไก่กิ๋นจากตี้อื่นมาแถม ต๋าเหลียวก็ดีอกดีใจ๋ได้ตึงไก่ตึงป๋า ปิ๊กมา เอามาหื้อเมีย เอาไว้เยียะกิ๋นเต๊อะสูเน่อ จะต้มก็ได้ แก๋งก็ได้ ต๋ามใจ๋เต๊อะ แต่ก็ตี้แน่ๆ ข้าเอาครัวลงละ สูเอาเฮือไปคืนหื้อเปื้อนข้ากำ นี่ เมียของตาเหลวเนี่ยก็เลยเอาเฮือไปคืนหื้อเจ้าของเฮือ เจ้าของเฮือมาลูบผ่อ เอ๊ะ มันบ่ใจ้เฮือของเฮานี่ มันยาวกว่าเก่าไป 2 ศอก ปู่เหลวนี่เละเยียะอย่างใด เอาเฮือเฮาไปแล้วเอาเฮือลำอื่นมา มันหมายความว่าจาใดเหรอ เมียตาเหลว โอ้ ข้าบ่ฮู้เน่อ อันเรื่องนี้บ่ต้องถามข้า บ่ได้ ปู่เหลวนี่มันบ่ดีนะ มันใค่บ่จ้างจะว่าแต๊ เออ เอาเฮือเฮาไปแล้วเอาเฮือลำอื่นมา ห้าขะนังนี่เหรอ โขด เปื้อนตาเหลวนี่บ่ฮับเฮือคืน เมียของตาเหลวก็เลยว่า อ่ะ ก็เดี๋ยว ใค่ไปบอกหื้อมัน ถ้าจะได้ ได้หื้อสูเขามาเคลียร์กั๋นคนเดียว เมียตาเหลวก็เลยพายเฮือปิ๊กบ้าน ในระหว่างตางนั้น ในระหว่างตางนั้น ก็เกิดพายุ พายุลูกใหญ่ ปั๊ดเอาเฮือตาเหลวไปจน เมียตาเหลวไปจนกับฝั่งตูบ เฮือก็เลยหด เหลือเต้าเดิม เมียตาเหลวก็เลยเอาเฮือไปคืน เจ้าของเฮือมาผ่อ เออ นี่ก่า อันนี้เฮือเฮาแต๊ อันลำตะกี้บ่ใจ้ ลำตะกี้บ่ใจ้ ลำตะกี้บ่ใจ้ ลำนี้แม่นละ ก็เลยฮับเฮือคืน เรื่องมาเถิงเรื่องนี้ก็เลยจบลง ศรัทธาญาติโยม ฟังเอาม่วนกั๋นแล้วกั๋นเน่อ เปิ้นหื้อคติจาใด เปิ้นหื้อคติว่ายืมเฮือเปิ้นไป ขาเอาคืนมันบ่ใจ้อะเนาะ เออ ความจริงมันก็ใจ้เฮือนั่นแหละ ใจ้ลำเดิมนั่นแหละ แต่ว่ามันยืดกว่าเก่าไปบ่ได้ แต่ว่าเปื้อนจ๋ำบ่ได้ว่าเป๋นเฮือของตั๋วเก่า เมียตาเหลวเอาปิ๊กไปก็ไปเกิดโดนพายุโจนตูบ เฮือก็เลยหดลง 2 ศอก เรื่องนี้จะแต๊บ่แต๊บ่ฮู้เน่อ มันอยู่ในหนังสือภาษาไทย ป.4/2 มันอยู่ในภาษาไทย ป.4/2 เล่ม ภาษาไทย ป.4/2 เล่มตี้ 5 ภาษาไทย ป.4/2 เล่มตี้ 5 บทตี้ 24 ถ้าจ๋ำบ่ผิดนะ เนาะ ศรัทธาญาติโยม อันนี้ก็ ใผตี้เกยเฮียนมานะมานีคงจะจ๋ำได้อยู่เนาะ อาตมาเอามาฟื้นหื้อญาติโยมได้ฟังกั๋น เอาละ ศรัทธาญาติโยม เล่านิทาน เป๋นแก้กระสายยาหื้อญาติโยมไป ต่อไปก็เปิดสายละก่ะ เนาะ ต่อไปก็จะเปิดสายหื้อนักๆ ละ ดอกจัน อ้าว มาได้เลยเน่อ 0892140135 อ้าว ศรัทธาญาติโยมอยู่จุดไหนตังใด ฟังแล้วเป๋นจาใด ฟังแล้วเป๋นจาใด ญาติโยมก็ลองโทรเข้ามาเน่อ วันนี้บ่ค่อยมีสายเข้า แต่วันนี้นะ 0892140135 ต๋อนนี้ก็ 4 โมงเกิ่ง ศรัทธาญาติโยมมีก่อหา ถ้ามีโทรเข้ามาเลย มีโทรเข้ามาเลยเน่อ นี่กำ สายนี้จากตังใด เจริญปอน ครับ นมัสการ สวัสดีปี๋ใหม่อาจ๋ารย์เณรนัก ครับผม กราบไหว้สา สวัสดีปี๋ใหม่หลวงพ่อมานิดครับ ปัดโธ่ สุดยอด นี่เต็มๆ 2 ชั่วโมงเนาะ ครับผม หลวงลุงเปิ้นไปตังใด หาทำมาหากิ๋นตังใดหมดเน่อ เออ วันนี้ วันนี้เปิ้นติดศาสนกิจเนาะ วันนี้เปิ้นว่าติดงานนิดหน่อย เออ ดีก่ะ เน้นลูกเน้นหลานมาทำหน้าตี้แตนก็ได้สุดยอดแล้วเนาะ เนาะ ครับ เปลี่ยนห้านของมาบ่อยๆ เนาะ ศรัทธาญาติโยมเปิ้นฟังอยู่ ครับผม เออ น่ะ ลุงก็ฟังอาจ๋ารย์เณรอยู่ เพื่อกำลังใจ๋กั๋นเนาะ ครับ ฟังละ อันใดตี้สิ่งตี้ดีๆ เฮาก็กองนะครับ กองน้ำน่ะ อันน้ำใสเฮาก็เอาไว้ในใจ๋น่ะ เถิงน้ำธรรมคำสั่งสอนเนาะ ครับผม เอา มันสะอาดสะอ้านโด้ น้ำธรรมกำสั่งสอนนี่ โอ้ วันนี้คืนปี๋ใหม่วันตี้ 1 มกราคม พุทธศักราช 2564 เป๋นวันดีแต๊ๆ เสียงเน้นนักออกอากาศ เริ่มต้นศักราชใหม่ ขออนุโมทนาเสียงธรรมเลยเนอะ สาธุ ครับผม กราบไหว้สาครับ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ อำเภอดอยสะเก็ด วันงานวัดผม ท่านหลวงพ่อติดงาน หลวงพ่อบ่ได้ไปสักกำ ศรัทธาญาติโยมคนใดก็ใค่หันหลวงพ่อมานิต บ่ได้หันสักกำเนาะ หลวงพ่อมานิต ถาวโร ต่อไปจากตางใด เจริญปอน เจ้า เจ้าไหว้สา ท่านอาจารย์เน้นรัก ครับ เจ้า สวัสดีปี๋ใหม่เน่อ ครับ สวัสดีปี๋ใหม่เจ้า ครับ จากตางใดแม่ ตะบงเวียงฝางอะ แม่พันธุ์ จ๋ำก็บ่ได้แล้วแต่ แม่พันธุ์ แม่พันธุ์ แม่นละเจ้า ครับ เจ้า ตุ๊ลุงไปไหนเจ้าวันนี้ วันนี้เปิ้นติด เปิ้นมีกิจธุระเปิ้นหน่อยวันนี้ อ๋อ วันนี้อาจารย์เน้นรักเหมาเปิ้นเนาะ ครับ จ๋ำเป๋น ครับ จ๋ำเป๋นได้บริหารแตนเปิ้นเนาะวันนี้ เจ้า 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 แม่ เจ้า เย็นนะเจ้า ครับ แม่พันธุ์ได้อ่านเนาะ หนังสือนี่เกยได้อ่านก่อ เจ้า ได้อ่านอยู่เจ้า ได้อ่านนะ มานะมานีเนี่ย แต่บทตี้เต้าใดเนี่ยจ๋ำบ่ได้ละ แต่ว่าจ๋ำเรื่องมันได้อยู่ เจ้า ม่วนอยู่เจ้า ครับ ครับ ตาเหลียวยับป๋าเยือนเนี่ย เจ้า มันเมินละบ่ นั่นเองเนาะ อ๋อ มันเมินแล้วแน่ เจ้า โอ้ 30-40 ปี๋แล้วนี่ ละแม่นละเจ้า ครับ เจ้า อันปี๋ใหม่ ฮักษาสุขภาพนะเจ้า อ้าว เน้นรักเจ้า ขอบคุณแม่พันธุ์ เจ้า เจ้า ไหว้สาเจ้า ครับ ขอบคุณแม่พันธุ์เน่อ สาธุ ป่าบงเวียงฝาง ตะกี้ตักจื้อเปิ้นผิด ตะกี้ตักจื้อเปิ้นผิด เอา 0892140135 เอาโทรเข้ามาเน่อ วันนี้เป๋นก๋ำลังอกก๋ำลังใจ๋ ใผจะอวยปอนปี๋ใหม่ก็ยังได้อยู่วันนี้ เพราะว่าวันนี้เป๋นวันตี้ 1 ปุ้นนะ ศรัทธาญาติโยมเรียกว่าเดือนนี้สุดเดือน มกราสุดเดือนเน่อ ก็ยังอวยปอนปี๋ใหม่กั๋นได้ แต่ถ้าหลังมกราไปแล้ว ถ้าเป๋นกุมภาไปแล้วก็บ่ได้อวยปอนกั๋นละ ศรัทธาญาติโยม เอา ใผจะโทรเข้ามาก็ได้เน่อ 0892140135 วันนี้มีตังใดพ่อง ศรัทธาญาติโยม วันนี้มีสองสายเน่อ อันภาคนี้นะ หลวงพ่อมานิต ถาวโร หลวงพ่อนิพนธ์ นิมนต์ครับ หลวงพ่อนิพนธ์ไปตังใดวันนี้ ถ้าไม่ไปตังใดก็นิมนต์นะครับเน่อ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ มีไหนยายพร เออเนาะ เดี๋ยวก่อนเน่อ เจริญปอน นมัสการเจ้า เณรลักษณ์เจ้า จากตังใด จากหลังจานแม่สาวเจ้า แม่จานสม แม่จานสม สวัสดีปี๋ใหม่เจ้า หวัดดีปี๋ใหม่เน่อแม่จานสมเน่อ ขอหื้อโชคดี ขอฮักษาสุขภาพกู้ต๋นกู้องค์เน่อ ครับ ขอบคุณแม่จานสม เจ้า เณรเจ้า ฮะ ขอหื้อได้ฮับ ขอหื้อได้ฮับอัน เปิ้นนิมนต์ไปหลายๆ ตี้ จ๋นตลอดปี๋ 64 นี้นะเจ้า อ้าว ได้เงินนักๆ ขอบคุณ ขอบคุณแม่จานสมเน่อ เจ้า ขอบคุณนักๆ เน่อ นี่นะเจ้า ครับ นมัสการเจ้า ขอบคุณแม่จานสม หลังกาดแม่สาว หลังกาดแม่สาว อำเภอแม่อาย จังหวัดเจียงใหม่ แม่จานสม เปิ้นคอยหื้อเป๋นก๋ำลังใจ๋เน่อ เจริญปอน กราบไหว้สาลูกเณรเจ้า อ้าว ยายพรเนาะ ป่าเส้าเนาะ เจ้า เจ้า ยายพร ยายพรมาแล้ว เจ้า ลูกเณรนี่จัดรายก๋านนิมนต์แต๊เน่อเจ้า ตะลอยแล้ว ตะลอยแล้วอีแม่เหย เจ้า เอาปี๋ใหม่นี้นะ แม่ก็ขอหื้ออันอวยพรหื้อลูกเณร มีสุขภาพแข็งแรงเน่อ อยู่ดีมีสุข ปรารถนาสิ่งใดก็ให้ได้สมดังที่ปรารถนาทุกประการนะเจ้า อ้าว ขอบคุณเน่อ แม่พรป่าเส้าเนาะ เจ้า ขอบคุณ ขอบคุณหลายๆ ขอก ำลังใจ๋ลูกเณรเน่อ ครับ เจ้า ขอบคุณเน่อ สาธุ กราบไหว้สาเจ้า สาธุ สาธุ แม่พร ก็เดี๋ยวยายพรจะมาละ เพราะแม่พรกับยายพรนี่นะ จะติดต๋ามกั๋นมาหรอ ยายพร ร้องงัวแดงสันกำแปงเจียงใหม่เนี่ย แม่พร อันนี้แม่พร ก็เดี๋ยวยายพรจะตวยมาละ ยายพร อยู่ตี้ไหนยายพร มาเร็วๆ ยายพร หนึ่ง สอง สาม หนึ่ง สอง สาม หั้น เปิ้นไล่เฮาละเจ๊ เปิ้นไล่เฮาละ ตม 0892140135 เปิ้นต้อนฮับเฮาละ เปิ้นไล่เฮาละ ตมเอา มีไหน ยายพร ยายพรร้องงัวแดงสันกำแปงเจียงใหม่ แม่พรมาละเน่อ แม่พรมาละ ป่าเส้าแม่พรมาละ แต่ว่ากู้เตื้อเปิ้นจะติดต๋ามกั๋นมาเลย เพราะแม่พรกับยายพรเนี่ยจะติดกั๋นมาเลย ยายพรมีไหน 0892140135 หลวงพ่อนิพนธ์ครับ นิมนต์ เอ๊ะ วันนี้หลวงพ่อนิพนธ์ติดศาสนกิจก้าวันนี้เนาะ ไทยไทยเมืองเมืองนะ ศรัทธาญาติโยม อาตมาบ่มีแก่นสารนะ ไทยเมืองยอง มันตึงได้หมดอะ เว้าอีสานก็ได้เด้อ มื้อนี้เนาะ ใผสิโทรมานำกั๋นก็ 0892140135 เนาะ โทรมาเว้านำกั๋นแหน่ โทรมาเว้านำกั๋นแหน่ เบิ่งแหน่เนาะ มันตึงมีนี่หมดอะ เรียกว่าแก๋งแค เรียกว่าแก๋งแค ศรัทธาญาติโยมอาตมานี่นะ เดี๋ยวก่อนเน่อ สายนี้จะเป๋นหลวงพ่อนิพนธ์หรือว่ายายพรเน่อ เจริญปอน นมัสก๋านเจ้า อันนี้จากตางใด จากสันทรายเจ้า สันทราย เจียงใหม่ สันทราย สันป่าสัก เจียงใหม่เจ้า แม่หยัง รายงาน แม่รัฐเจ้า แม่รัฐอี้เนาะ แม่รัฐเจ้า แม่รัฐ แม่รัฐ เจ้า ฟังตึงวันเจ้า ฟังตึงวัน เจ้า เฮามาออก 2 วัน เฮามาออกวันก๋านกับวัน โอ้ ม่วนดีแต๊ๆ โทรมาอันตึงวันตึงวันเด้อ ไปนี่จะได้หื้อครูบาอาจ๋ารย์เปิ้นฮ้องกับปานเปิ้นฮ้องกั๋นเนาะ ปานเปิ้นฮ้อง แต่ละรูปแต่ละองค์เปิ้นก็มีวาทศิลป์ของเปิ้นลอ สุดยอด สุดยอด บ่ควรเตศน์เด้อ ขอบคุณ แม่ได้อ่านก่อหนังสือตี้ตะกี้ เกยได้อ่านก่อ บ่ได้อ่านเจ้า ได้ฟัง ก็หาได้ฟังตะกี้เนี่ยเจ้า หาได้ฟังเนี่ย หา เจ้า โอ้ อ้าว ขอบคุณแม่เน่อ เจ้า อ้าว ขอบคุณ ขอหื้ออันเจริญรุ่งเรือง ขอหื้อปี๋ใหม่หื้ออยู่ดีมีสุขเน่อ ครับ ขอหื้อเฮงๆ รวยๆ ครับ เพ็งๆ พาๆ หาๆ รวยๆ แน่เนาะ เจ้า อุอากาสะ อุอากาสะ อี้เนาะ รวย อี้เนาะ เจ้า โอ้ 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 ตลกดี ใค่หื้อมาตึงวัน ใค่อด ใค่หื้อมาวันค่ำ วันค่ำ เมืองยังนะ โอ้ เขาจะ เปิ้นจะจางหัว เอา ขอบคุณเน่อ แม่รัฐเน่อ ขอบคุณเน่อ เจ้า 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 ขอบคุณ เว้ย ไปมาตึงวันไปได้จะใดแม่เฮ้ย ปานเปิ้นฮ้องกั๋นเนาะ เอา ตะกี้สายซ้อนเข้ามา สายซ้อนเข้ามา สายซ้อนเข้ามา เข้ามาได้เลย เจริญปอน นมัสก๋านเจ้า มาแล้ว ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ มาแล้ว เอา ว่าบทกลอนไปเลย เฮาจะพักกิ๋นน้ำ ได้ บ่ได้เกียมเลย บ่ได้เกียม เฮาปักผ้าอยู่ เอา เฮา เอา ปักผ้าอยู่ เอ๊ะ ทำกับข้าวอยู่ วันนี้บ่ได้เกียมไว้เลย บ่ได้เกียมไว้ เจ้า ไม่เป็นไร ขอได้ยินเสียงยายพรก็ปอละ เจ้า เออ ได้ยิน เจ้า ได้ฟังเสียงยายพรก็ม่วนละ อายุมั่นขวัญยืน เจ้า ทองท่าสีกอ